습니다 6만에 거의 다 찍었고요. 여기 아까 5천에 있는 아무것도 안 나왔습니다. 참고로 5만회부터는 만번마다 대사 한 번 나온다는 사실 기억해주세요. 오케이 6만번. 안녕하세요. 아직도 신나게 시간을 낭비 중입니다. 네, 아주 신납니다. 절망에 빠질 방법? 뭔데? 궁금하지 않아? 궁금해. 뭔데? 앞에 6천이 사라졌네. 그동안 당신의 노력을 모두 없애봤어요. 그만 포기해주면 더욱 좋고. 포기 절대 안 해. 더 누를 거야. 가자. 나의 CPS를 보여주도록 하지. 오토마우스가 더 빨라. 자, 그럼 저는 이만 가보도록 하겠습이 아니라, 여러분, 이렇게 1분만 하면은 재미가 없겠지요. 물론 편집하는 건 편하겠지만. 아무튼 오늘 체험하는 길을 찍어볼 건데 체험을 다시 배달을 하죠. 여러분 잠시만 기다려주세요. 근데 7만이 아니라 10,000번 이 기준으로 10,000번 여기 만이 되면 영상 키도록 할게요. 잠시만요. 잠깐만 일단 음악부터 끄고. 자 여러분, 왜 9,554분밖에 안 눌렀는데 이렇게 되죠? 왜 이러지? 버그인가? 원래 10,000번에서 되지 않나요? 정말 열심히 누르고 있네요. 질리지도 않아요? 예. 이 음악 때문에 안 질리는데. 이 미러볼 때문에. 미러볼이 안 보이시네, 지금 여러분은. 그러면, 이제요, 노래 좀 켤게요. 이제요, 님들, 이제 곧 있으면 4만회인데, 과연 또 어떤 스토리가 나올지. 이쯤 되니까 이제 이 버튼 눌리는 텍스트 안 나오는 것도 적응되네요. 오히려 이게 덜 눈 아프가. 근데 이거 어떻게 해결하는 뭐 없나? 좀 더 가까이 가서 찍으면 되나? 그냥 여기서 찍어야 되네요. 오케이. 물어볼 게 있는데요. 저 A 시리즈들 빨라진 것 같지 않아요? 그러게. 왜 빨라졌지? 그러게. 전 당신이 더 신경 쓰여졌고요. 신경 쓰이라고 하는 거야. 더 신경 쓰게 해야지. 45,000에 찍어서 오도록 할게요. 잠시만요. 자, 여러분 왔고요. 이제 놀랍지도 않네요. 오히려 이번에 무슨 짓을 할 때 기대도 조금 되는군요. 음악을 바꾼 건가요? 이 정도는 제가 이거 실수로 소리를 꺼놓고 녹화를 해서 음악만 바꾼 게 아니었다. 맙소사. 여긴 당신 놀이터가 아니라고. 좀 신나했습니다. 이제 신나게 버튼을 누를 수 있어요. 노래 좀 듣고 가시죠. 정말 신납니다. 온다. 우후! 소리 질러! 이 정도라면 더 신나게 버튼을 누를 수 있겠어! 호!
4만 7천 5만까지 한 번에 가자. (2,500번만) 누르면 됩니다, 여러분. 잠시만요. 5만 번 해서 해봅시다. 잠깐만요. 네, 여러분. 신나는 음악 들으면서 갑시다. 5만 회. 혹시 제가 저번에 했던 말 기억하나요? 당신 말고 버튼에 미친 사람들이 많단 말이요. 누군지 궁금하지 않나요? 그래서 제가 준비했어요. 누가 더 시간을 많이 낭비했는지 알 수 있게 해봤죠? 저 버튼은 이거 말하는 건가 봐요. 그럼 끼리끼리 놀아보라네요. 확인해 보도록 하겠습니다, 여러분. 어디 보자. 이거 구글 로그인이 안 된다네. 이거 이상하네요. 자, 그럼 오늘은 여기서 마치겠습니다. 그리고 참고로 이게 제 기억에 따르면 5만 회부터는 10,000번을 클릭해야 나온다는 게 있어요. 그래가지고 아마 6만 회 때 뵐 것 같습니다. 그럼 안녕히 계세요. 여러분, 빠이! 여러분, 영상이 실수로 꺼져가지고 잠시만요. 여러분은 잃어버려 안 보이시니까. 올려줬고요, 딱. 안 질리고, 그렇게 눌러봤자라고? 왜? 또 초기화시킨다고! 시끄러운 음악 끌고. 원래 이 노래였나요? 나갈 마음? 근데 그 영상 다 찍어가지고 지금 사실상 7만 번 눌렀거든요, 거의. 그래가지고 여러분, 전 이만 이쯤에서 물러나도록 합시다. 그럼 안녕, 빠이.